이 발도 너무 길어 근데 우리 집에 발 더 깎아 없어서 이걸로 자랐어 이걸로 자라 이거는 조심하고 짤 수도 있어 이걸로 자라 돼? 네 상추왕라 하면 되잖아 잘 자라 너무 길어 너무 길어서 이걸로 이렇게 자라 이거 더 자랄 수 있어 최대한 조금만 이거 빨간색 전 자르면 돼 짱 자랐어 이거도 너무 길어 너무 길어 너무 길어 응 그래서 자라서 안 보여 얘는 안 보인다 여기 여기다 너무 길어 이거 너무 길어 나중에 더 길어 여기 아프다 염진 생겨 오케이 다시 확인해 짱구야 짱구 더 착해 더 쉬워? 짱구 더 쉬워? 응 봐봐 조금만 오케이 너무 길어 우와 우와 짱구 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 그렇지 짱구 꽃이 피었어 다 마지막으로 아이고 그렇지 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 안 보여 어디 안보여 여기 잖아 여기 여기 얘기는 잘 안보인다 이게 잘 보인다 근데 얘가 야 얘도 이렇게 됐어 이건 뭐야 이거 이거 뭔데? 얘도 그래? 응 이건 뭔데 모래 뭐 잘못된 거 아니야 머리? 그럴 수도 있지 아 아 아